మన ఇంట్లో వాడే ఎలక్ట్రిక్ వస్తువులు చిన్నవే అయినా వాటితో చేసే చిన్న నిర్లక్ష్యం ప్రాణాలకే ప్రమాదంగా మారుతాయి. తాజాగా ఉత్తరప్రదేశ్ లోని ముజాఫర్ నగర్ లో నిధి, లక్ష్మి అనే ఇద్దరు అక్కా చెల్లెళ్ళు స్నానం చేసేందుకు వాటర్ హీటర్ తో నీళ్లు వేడి చేస్తుండగా కరెంట్ షాక్ కి గురై ప్రాణాలు కోల్పోయారు. బకెట్ లో పొగలు రావడంతో హీటర్ తీసేందుకు ప్రయత్నించిన అక్కకు షాక్ తగిలింది. ఆమెను కాపాడేందుకు వెళ్లిన చెల్లికి అదే గతి పట్టింది. క్షణాల్లో ఇద్దరు అక్కడికక్కడే మృతి చెందారు. దీంతో చేతికొచ్చిన పిల్లలు ఒక్కసారిగా దూరం అవ్వడంతో ఆ కుటుంబం శోక సముద్రంలో మునిగిపోయింది. ఒకే రోజు అక్కా చెల్లెళ్ళిద్దరూ మృతి చెందడంతో గ్రామం అంతా విషాదంలో కూరుకుపోయింది. ఈ ఘటన తర్వాత నిపుణులు కీలక హెచ్చరికలు జారీ చేశారు. వాటర్ హీటర్ వాడేటప్పుడు తప్పనిసరిగా ప్లాస్టిక్ బకెట్ నే ఉపయోగించాలి. స్టీల్ బకెట్ ఎట్టి పరిస్థితుల్లోనూ వాడకూడదు. నీటిని ముందుగా బకెట్ లో పోసిన తర్వాతే హీటర్ ను నీటిలో ఉంచాలి. హీటర్ ను నీటిలో పెట్టిన తర్వాత స్విచ్ ఆన్ చేయాలి. నీరు వేడి అయిన తర్వాత స్విచ్ ఆఫ్ చేసి ప్లగ్ తీసిన తర్వాతే బకెట్ ను ముట్టుకోవాలి. నీరు వేడి అవుతున్న సమయంలో బకెట్ ను గాని నీళ్లను గాని అస్సలు టచ్ చేయకూడదు. చిన్న జాగ్రత్తలు పాటిస్తేనే పెద్ద పెద్ద ప్రమాదాలు తప్పించుకోవచ్చు.